오늘의 영농일기는 아침에 보온덮개 전부 다 벗기고 하는 작업에 이어서 이제 바로 만차랑 단호박 오늘 주문량의 포장 작업이 되겠습니다. 지금 포장은 18kg짜리를 포장하고 있는 것입니다. 18kg짜리에는 보통 8개에서 많게는 10개까지도 들어가는데요. 오늘은 18kg짜리가 2박스가 들어와 있네요. 이게 20kg짜리 저울인데요. 지금 18kg니까 박스 무게가 1.2kg 정도 나갑니다. 그래서 거의 19.5kg 이상 이렇게 담아줘야만이 조금 좀 넉넉하게 담기 위해서는 거의 19.5kg 이상 이렇게 달고 있습니다. 오늘 주문은요, 저희는 만차랑 단호박이 18kg 포장하고, 그리고 10kg 포장이 있습니다. 지금 18kg짜리 2박스하고, 지금 10kg짜리 7박스, 그리고 손질 단호박이 10kg짜리 2개, 5kg짜리 2개, 단호박 꼬지 하나, 이렇게 주문이 들어왔네요. 우선은 지금 18kg짜리 먼저 포장을 했습니다. 네, 저는 롯데 택배를 계약 택배로 활용하고 있고요. 제 만차랑 단호박은 지금 본의약 농산물로 인증을 받아서 농사를 짓기 때문에 친환경 농산물 표시사항을 이렇게 만들어서 부착을 하고 있습니다. 자, 위에 무농약 농산물이라는 표시가 있고 밑에 서산 명인이라는 표시가 있습니다. 저희 이 단호박은 제가 단호박 부문 서산 시에서 지정하는 명인으로 인증을 받았습니다. 그래서 이 친환경 농산물 표시사항을 항상 붙여주고 있고요. 저희가 인증번호는 제23-3-1711호입니다. 지난해에는 재작년에 이 만차랑 단호박 흉년으로 인해 가지고 1월 중에 전부 다 품절이 됐었어요. 그런데 올해는 지난해에는 여름 장마가 없어 가지고 아마 수확량이들 상당히 저희뿐이 아니라 전국에 계신 재배하는 농가들이 모두가 다 수확량이 좀 상당히 많았습니다. 얘는 열대성으로 한여름에도 계속 착과가 되기 때문에 장마가 없는 해에는 수확량이 엄청 많이 나옵니다.
그래서 올해는 현재까지도 아직 한 1톤, 이 정품으로는 한 1톤 정도가 남아 있고요. 그리고 비품은 아직도 한 2, 3톤 정도가 남아 있습니다. 비품은 전부 다 그 호박꼬지로, 껍질을 벗겨서 호박꼬지로 지금 만들어 나가고 있습니다. 항상 토요일, 일요일을 이용해서 토요일, 일요일은 뭐 택배도 없고 좀 덜 바쁘거든요. 그래서 그때 이틀간에 그렇게 껍질을 벗겨서 단호박꼬지를 만들어 가고 있습니다. 이제 10kg짜리를 포장하고 있습니다. 10kg짜리에는 보통 5개에서 6개가 들어가는데 요즘에는 수분이 좀 많이 빠져가지고 거의 큰 것도 6개가 포장되고 있습니다. 이렇게 10kg짜리는 보통 5개에서 6개가 들어가는데 지금은 요즘엔 수분이 전부 다 완전히 빠진 상태이기 때문에 보통 6개 들어가는 것이 보편적입니다. 화요일부터는 항시 오후에 점심 먹고부터 포장을 시작을 하는데 월요일 날은 좀 일찍 포장을 합니다. 이 택배들이 월요일은 그렇게 그 배송 물량이 많지 않다 보니까 좀 어떤 때는 뭐 오후 1시에도 오고 뭐 2시에도 오고 뭐 그런 식이에요. 항상 화요일부터 금요일까지는 보통 한 오후 4시에서 그 5시 요 사이에 오는데 월요일은 좀 일찍 오기 때문에 항상 오전에 일단 택배 포장부터 해놓고 다른 일을 하고 있습니다.
오늘은 18kg짜리 2개, 그리고 10kg짜리 7개, 이래서 온물 단호박이 한 10kg짜리 한 10개, 그러니까 106kg가 되겠네요. 한 100kg 이상이 들어왔고, 이제 껍질 벗긴 것이 10kg짜리 2개, 5kg짜리 2개, 뭐 이렇다 보면은 거의 한 150kg 정도가 소요가 되는데, 보통 하루에 한 100kg 정도 평균, 그 정도는 나가는 것 같습니다. 그래도 꾸준히 겨우내 이 상품이 있어가지고, 그래도 올해는 뭐 이렇게 빠지는 날 없이 계속 발송을 했는데, 지난해 같은 경우는 아주 요즘에 한가할 때입니다. 택배가 거의 없지요. 뭐 모종도 이제 4월 중순 넘어야 있고 하다 보니까 요즘에는 오직 단호박꽂이, 뭐 호박선, 뭐 이런 거 일부 외에는 없었기 때문에 거의 택배 물량이 지난해 이때에는 없었습니다. 지금 이렇게 골라서 포장하는 것은 기왕 이렇게 이 판매하는 거 좀 미끈하고 좀 잘 빠지고 예쁜 걸로 이렇게 좋은 것으로 포장을 하고, 어차피 이제 껍질 벗겨서 가는 것이 있기 때문에, 그런 것들은 전부 다 이렇게 여기서 손질을 해서 이렇게 판매용으로 이렇게 쓰고 있습니다. 항상 5개 넣고 마지막에는 이 저울눈을 봐가면서 그 크기를 이렇게 골라서 딱 넣으면은 이제 딱 저울눈이 맞게 되죠. 조금 이렇게 덤으로 들어가는 것은 상관이 없는데, 저울눈이 딱 맞거나 적으면은 이게 항상 이 문제가 됩니다. 그래서 항시 저울눈은 좀 넉넉하게 이렇게 포장을 하고 있습니다. 포장하는데 한 15분 가까이 걸렸네요.
이렇게 포장 작업도 이렇게 쉬운 작업은 아닙니다. 자, 지금까지 현 시간까지 들어온 그 마차랑 단호박 원물 포장을 마쳤습니다. 이제 지금부터는 이 호박을 이제 껍질을 이제 벗겨서 이제 포장을 또 해야 됩니다. 이런 식으로 이게 월요일부터 금요일까지는 계속 반복되는 이런 일과입니다. 지금까지 그 만차랑 단호박 그 원물 포장 과정을 한번 기록으로 함께 남겨드렸습니다. 감사합니다.